我的上帝啊，我的上帝啊，為啥物離棄我？為啥物遠離無救我？無聽我哀怨的言語？我的上帝啊，我白日呼求，你無應允；夜間呼求，並無聽聲。但你是聖潔的，是用以色列的哀樂為寶座的。阮的祖先依靠你，𪜶依靠你，你便解救𪜶。𪜶呼求你，便蒙解救；𪜶依靠你，就無羞愧。但我是蟲，毋是人，被眾人羞辱，被百姓藐視。凡看見我的，攏恥笑我，𪜶撇嘴搖頭講：伊共家己交託耶和華，耶和華可以救伊吧？耶和華既喜悅伊，可以搭救伊吧？但你是救我出母腹的，我佇母親內，你就予我有依靠的心。我自出母胎就被交佇你手內，對我母親生我，你就是我的上帝。求你毋通遠離我，因為急難臨近我，無有人幫助我。有真濟公牛圍繞我，巴珊大力的公牛四面圍住我，𪜶向我張口，好親像掠獅吼叫的獅。我如水被倒出來，我的骨頭攏脫了節，我的心佇我內面如蠟融化，我的精力孤單，如同瓦片，我的舌頭搭佇我的牙床頂。你將我安置佇死地的塗糞中，犬類圍著我，惡黨圍繞我，𪜶插了我的手、我的跤、我的骨頭，我攏會算過。𪜶諂著眼看我，𪜶分我的外衫，為我的內衫拈鬮。耶和華，求你毋通遠離我，我的救主啊，求你起來幫助我，求你救我的靈魂脫離刀劍，救我的性命脫離犬類，救我脫離獅子的口。你已經應允我，予我脫離野牛的角。我欲將你的名傳予我的兄弟，佇會中我欲哀樂你。恁敬畏耶和華的人愛哀樂伊，雅各的後裔攏愛榮耀伊，以色列的後裔攏愛懼怕伊，因為伊無藐視煎熬受苦的人，也無向伊掩面。彼受苦之人呼叫時陣，伊攏垂聽。我佇大會中哀樂你的話，是對你而來的。我欲佇敬畏耶和華的人面前行我的願。謙卑的人必食得飽足，尋求耶和華的人必哀樂伊。願𪜶的心永遠活咧。地四極攏欲想念耶和華，並且歸順伊。列國的萬族攏欲佇伊面前敬拜，因為國權是耶和華的，伊是管理萬國的。地上一切豐肥的人必食啉而敬拜。凡落甲塗糞中袂當存活家己性命的人，攏欲佇伊面前下拜。伊必有後裔事奉伊，主所行的事必傳予後代。𪜶必來共伊的公義傳予將欲生的民，言明這事是伊所行的。